안녕하세요. 개정TV 개정입니다. 제가 캠핑을 다니면서 제가 하고 있는 랜턴들을 소개해 드리겠습니다. 자, 첫 번째로 소개해 드릴 제품은 국민 랜턴이라고도 할 수 있죠. 바로 골제로 랜턴. 이 모델 같은 경우는 세 가지 모델이 있는 걸로 알고 있어요. 첫 번째 모델은, 처음 출시한 모델은 위에 랜턴이 없는 모델. 두 번째가 이렇게 랜턴이 있는 모델. 세 번째가 보조 배터리 역할도 할 수 있는 차지 모델. 위에 플래시가 있는 플래시 모델, 보조 배터리 역할을 할 수 있는 차지 모델. 총 이렇게 세 가지가 있는 걸로 알고 있습니다. 저는 플래시 모델 2개, 차지 모델 1개 이렇게 갖고 있고요. 이게 가격이 거의 계속 올라가요. 제가 처음에 구매했을 때는 배송비까지 한 3만원 정도? 3만원 중후반 정도 구매했는데, 두 번째 구매했을 때 한 4만원, 4만원 중후반, 세 번째 구매했을 때 한 5만원 돈을 들여서 구매를 한 것 같아요. 배송도 좀 많이, 한 달 정도 걸린 제품이고요. 한 번에 구매하실 때 한 개씩 하지 마시고 그냥 뭐 2개, 3개 이렇게 구매하시는 것을 추천드립니다. 이 골제로 랜턴 같은 경우에는 이게 세 가지 종류의 불빛이 나와요. 첫 번째, 이렇게 위에서 랜턴을 이렇게 후레쉬 기념으로 쓸 수 있는 기능. 두 번째가 한 번 더 누르면은 이렇게 여기 주변으로 LED가 들어와요. 세 번째가 반만 불이 들어와요. 한쪽만. 이렇게 세 가지 기능이 있고, 보시면 이 전원 버튼을 길게 누르시면은 빛 조절이 가능합니다. 누른 상태에서 한번 누르고 계속 누르고 계시면 돼요. 한 번 더 누르면 다음 랜턴. 이 상태에서도 길게 누르고 계시면은 빛이 어두워지죠. 지금 빛이 꺼진 것 같지만 이렇게 들어와 있어요. 제일 약한 상태예요. 이런 식으로 버튼을 길게 누르시면은 빛 조절이 가능하시고, 그 위에 보시면은 여기 배터리 잔여량이 이렇게 체크가 되죠. 충전해 주시면 여기 충전 중이라고 깜빡깜빡 파란불이 깜빡깜빡 거립니다. 골제로 랜턴들이 이렇게 보시면은 연출할 수 있는 게 다양해요. 여기에다가 뭐 갓을 씌워서 사용하시는 분들도 있고, 저처럼 별도로 이렇게 홀더, 자석으로 되어 있죠. 자석 홀더를 끼워 주신 다음에 끼고 랜턴을 켜주시는 거죠. 이것도 똑같이 자석 홀더를 장착하시고, 이런 식으로. 자, 두 번째 제품은 클래시카의 몬스터 라이트입니다. 이런 식으로 보관 가방도 같이 판매를 하고요. 이 제품 같은 경우는 건전지 용량에 따라서 가격이 달라지는 걸로 알고 있어요. 저는 건전지가 제일 높은 용량을 구매를 했고요. 이쪽 모델 제품 뒤쪽에 보시면 이렇게 덮개를 열어주시면 이렇게 아웃풋, 인풋으로 해가지고 충전 단자가 있습니다. 보조 배터리로도 활용할 수 있는 제품이고요. 앞쪽을 보시면 이렇게 광량 다이얼을 달려 있습니다. 이렇게 다이얼을 돌려주시면 밝기가 조절이 가능합니다. 이렇게. 자, 세 번째로는 이 아이템도 국민 전구 아이템이죠. 베어본즈 에디슨 전구 3구짜리. USB 선이 끝단에 여기 스위치가 있어요. 1단, 2단. 가운데로 놔두면 오프. 이게 유리가 아니고
플라스틱이에요, 플라스틱. 그래서 뭐 깨질 염려 걱정 같은 것도 없고, 연결할 수 있는 USB 젠더가 하나 더 있습니다. 추가 연장을 할 수 있는 제품이에요. 파티라이트입니다. 파티라이트. 유리전구는 추가 구매를 했고요. 보시면 지금 흰 색깔로 보이시겠지만 좀 살짝 누리끼리한 노란색 전구, 그리고 기본으로 구매할 수 있는 추가 구성품, 기본 구성품 플라스틱 아이 전구가 이렇게 들어있습니다. 별도로 추가로 이렇게 약한 갓이 있어요. 전구를 끼우셔서 연결을 하시면 이렇게 이런 식으로 불빛 연출을 할 수 있습니다. 네 번째로는 이 화목난로 LED 조명이 있고요. 이 제품 같은 경우는 뭐 야외에서 쓰셔도 되고, 텐트, 이너 텐트 안쪽에 한쪽에 놔두셔도 됩니다. 이 제품은 이렇게 USB를 꽂아서 사용도 할 수 있고요. 별도의 건전지를 사용해서 사용을 할 수 있습니다. USB 선 없이. 그래서 연결해줍니다. 이런 식으로 다리를 연결해서 사용할 수 있습니다.